हरे कृष्ण प्रभु जी नमस्कार प्रभु जी हरे कृष्ण प्रभु जी प्रणामालु हरे कृष्ण प्रभु जी प्రణామాలు हरे कृष्ण प्रणामाలు हरे कृष्ण భక్తులందరికీ ఈరోజు నిత్యం భాగవత సేవయ అనేటువంటి శ్రీమద్ భాగవతం క్లాస్ కి స్వాగతం సుస్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. సరస్వతి నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు జీ ప్రణామాలు. శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం సుస్వాగతం. సో శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయంలోని 32వ శ్లోకాన్ని ఈరోజు మనము ఈ క్లాస్లో ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్రభు స్క్రీన్ వస్తుంది కదా? వస్తుంది ప్రభుజీ. ఓకే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము అయినటువంటి ధ్రువుడు గృహమునకు తిరిగి వచ్చుట అనేటువంటి ఈ అధ్యాయంలో 32వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. మతిర్విదూషితా దేవైః. మతిర్విదూషితా మతిర్విదూషితా దేవైః. మతిర్విదూషితా మతిర్విదూషితా దేవైః. మతిర్విదూషితా పతద్భిర సహిష్ణుభిః. పతద్భిర సహిష్ణుభిః. పతద్భిర సహిష్ణుభిః.
पतद्भिरसहिष्णुभिः यो नारदवचस्तद्यम् यो नारदवचस्तद्यम् यो नारदवचस्तद्यम् यो नारदवचस्तद्यम् यो नारदवचस्तद्यम् यो नारदवचस्तद्यम् नाग्राहिषमसत्तमः नाग्राहिषमतस्तमः नाग्राहिषमसत्तमः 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 मतिर्विदूषिता देवैः पतद्भिरसहिष्णुभिः मतिर्विदूषिता देवैः पतद्भिरसहिष्णुभिः मतिर्विदूषिता देवैः पतद्भिरसहिष्णुभिः मतिर्विदूषिता देवैः तद्भिरसहिष्णुभिः यो नारदवचस्तद्यं नाग्राहिषमसत्तमः यो नारदवचस्तद्यम् नाग्राहिषमसत्तमः यो नारदवचस्तद्यं नाग्राहिषमसत्तमः यो नारदवचस्तद्यम् नाग्राहिषमसत्तमः मतिर्विदूषिता देवैः पतद्भिरसहिष्णुभिः यो नारदवचस्तद्यं नाग्राहिषमसत्तमः मतिर्विदूषिता देवैः पतद्भिरसहिष्णुभिः पतद्भिरसहिष्णुभिः यो नारदवचस्तद्यं नाग्राहिषमसत्तमः हरे कृष्ण रामकृष्ण प्रभु हरे कृष्ण శ్లోక ఎవరు చదవగల हरे कृष्ण प्रभु जी ఓకే दंडवत प्रणाम प्रभु మాత చదవండి हरे कृष्ण मतिर्विदूषिता देवै पतिर्भिरसहिष्णुभिः यो नारदवचस्तथ्यं नाग्राहिषमसत्तमः हरे कृष्ण प्रभु हरे कृष्ण नागरत्न माताजी माधवी नीलप माताजी हरे कृष्ण प्रभुजी प्रणामालु प्रभुजी मतिर्विदूषिता देवैः पतद्भिरसहिष्णुभिः यो नारदवचस्तथ्यं नाग्राहिषमसत्तमः ధన్యవాదాలు ప్రభుజీ హరే కృష్ణ हरे कृष्ण प्रभु मतिर्विदूषिता देवैः पतद्भिरसहिष्णुभिः यो नारदवचस्तथ्यं नाग्राहिषमसत्तमः हरे कृष्ण बापिरेड्डी प्रभु बाल सरस्वती माताजी हरे कृष्ण प्रभुजी मतिर्विदूषिता देवैः पतद्भिरसहिष्णुभिः यो नारदवचस्तद्यं नाग्राहिषमसत्तमः हरे कृष्ण प्रभुजी हरे कृष्ण प्रभुदे मतिर्विदूषिता देवैः पतद्भिः विष्णुभिः यो नारदवचस्तथ्यं नाग्राहिषमसत्तमः
హరే కృష్ణ రామాంజని మాతాజీ భాస్కరయ్య ప్రభు. హరే కృష్ణ ప్రభుజీ నమస్కారములు. మతిర్విదూషితా దేవైః పతద్భిరసహిష్ణుభిః యో నారద వచస్తత్యం నాగ్రాహి సమసత్తమః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మతిర్విదూషితా దైవైః పతిర్భిరసహిష్ణుభిః యో నారదావచస్తద్యం నాగ్రాహిషమసత్తమః. హరే కృష్ణ. చాముండేశ్వరి మాతాజీ విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభు. మతిర్విదూషితా దేవై పదభిర్రసహిష్ణుభిః యో నారదవచస్తథ్యం నాగ్రాహిషమసత్తమః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. మతిర్విదూషితా దేవైః పతద్భిరసహిష్ణుభిః యో నారదవచస్తథ్యం నాగ్రాహిషమసత్తమః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ మంజు భాషిని మాతాజీ. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. మతిర్విదూషితా దేవైః పతిర్భిరసహిష్ణుభిః యో నారదవచస్తథ్యం నాగ్రాహిషమసత్తమః. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు అలాగే భావము భాష్యమును ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా హరే కృష్ణ. సో పదాల యొక్క అర్థాలు హరే కృష్ణ. మతిహి బుద్ధి విదూషిత కలుషితమైనది దేవైహి దేవతలచే పతద్విహి పతనము చెందెడి వారు అసహిష్ణుభిః ఓర్వజాల నట్టి వారు యహ నేను నారద ముని యొక్క వచః ఉపదేశములను తథ్యం సత్యమును న అగ్రహిషం స్వీకరింపలేదు అసత్ తమః పరమ దుష్టుడను. హరే కృష్ణ. భావము ఉన్నత లోకములందు స్థితులైన దేవతలందరును తిరిగి పతనము చెందవలసినదే. కనుక భక్తిచే నేను వైకుంఠ లోకమునకు పోవుటను వారు ఓర్వజాలక నా బుద్ధిని పాడు చేసిరి. కేవలము ఈ కారణము చేతనే నారదోపదేశముల దీవెనను నేను స్వీకరింపలేకపోయితిని.
హరే కృష్ణ. హరే కృష్ణ. భాష్యము నీరజ మాతాజీ. హరే కృష్ణ. భాష్యము బై శీల గారికి జై. వేద వాంగ్మయమున పెక్కు సందర్భములలో చూపబడినట్లు మనుజుడు తీవ్రమగు తపస్సు కావించినప్పుడు దేవతలు విపరీతముగా కలత చెందుదురు. తమ అధిష్టాన దేవతా పదవులను కోల్పోవలసిన వచ్చునని వారు సదా భీతి చెంది యుండుటయే దానికి కారణము. భగవద్గీత యందలి నవమాధ్యాయమున తెలుపబడినట్టు క్షీణే పుణ్యే మర్త్యలోకం విశంతి. ఉన్నత లోకములలో వారి స్థానము తాత్కాలికమైనది. ఆ విషయమును వారెరుగుదురు. తమ పుణ్యకర్మ ఫలము నశించినంతట ఉన్నత లోక వాసులగు దేవతలందరూ ధరణికి తిరిగి రావాల్సి ఉండునని గీతయందు తెలుపబడినది. మన దేహ హరే కృష్ణ ప్రభుజీ. శ్రీనివాస సేవికా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. దేవతల ప్రభుజీ మన దేహం హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మన దేహం వలన వివిధ దేహ అవయవముల వివిధ కర్మలను దేవతలు నియంత్రించులనుట సత్యమే. నిజమునకు కనురెప్పలను కదిలించుటకు మనకు స్వాతంత్ర్యం లేదు. ప్రతిదియును వారి చేత నియంత్రింపబడును. భక్తి యోగం నందు తన ఉత్కృష్ట స్థితిని గాంచి ఓర్వలేక ఆ దేవతలందరూ కుట్ర పని బుద్ధిని కలుషితం కావించిరని కనుకనే ఘన వైష్ణవుడగు నారదమునికి శిష్యుడైనప్పటికీ తాను ఆయన ఉపదేశములను అంగీకరింపలేకపోయినని ధ్రువుడి నిర్ణయమునకు వచ్చెను. ఆ ఉపదేశమును నిర్లక్ష్యం పరిచినందుకు అతడు మిగుల పశ్చాత్తాపం చెందెను. నీ సవతి తల్లి కావించిన అవమానం గురించి కానీ లేక ప్రశంసను గురించి కానీ ఆలోచించుట వెందులకు అని నారదముని అతన్ని అడిగి ఉండెను. ధ్రువుడు చిన్నపిల్లవాడు కనుక అట్టి అవమానంతో లేదా ప్రశంసతో అతనికి పనేమిటని అడిగాను. కానీ ధ్రువుడు భగవద్వార దానమును సాధించి తీరవలనని కృతనిష్ఠుడై ఉన్నందున ప్రస్తుతం ఇంటికి వెళ్లి వయస్సు వచ్చిన తర్వాత భక్తి యోగమునకై యత్నించవచ్చునని నారదముని ఉపదేశించెను. అయినను ఆ ఉపదేశమును నిర్లక్ష్యపరిచి సవతి తల్లి చేసిన అవమానమునకు ప్రతీకారం తీర్చుకొనుట మరియు తండ్రి రాజ్యమును పొందుట వంటి నశ్వరములకు విషయాలను ఆయనను అడుగుటలో మొండి పట్టినందులకు ధ్రువుడు పశ్చాత్తాపపడెను. గురుపదేశమును శ్రద్ధగా స్వీకరింపలేకపోయి తిని తత్కారణమున తన చిత్తము కలుషితమైనని ధ్రువుడు పశ్చాత్తాపపడెను. అయినను పరమదయాళువగు భగవానుడు అతడు నడిచిన భక్తికి వైష్ణవ పరమ లక్ష్యమును అతనికి ఒసగెను. హరే కృష్ణ ప్రభు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు అందరికి. సో ఇది ఈరోజు ఈ శ్లోకమునకు మనకి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి వివరణము. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని.
నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ధ్రువుడు ఆ భగవంతుని ద్వారా మిశ్రమమైనటువంటి వరదానాలను పొంది, అంటే భౌతిక ఆధ్యాత్మికమైనటువంటి వరదానాలను అతడు పొందినప్పటికీ కూడా సంతృప్తుడు కాకుండా ఉన్నటువంటి స్థితి, అందులో అతని యొక్క అసంతృప్తతకు కారణాన్ని మైత్రేయ ముని చెప్పడము చూసాము. ఎందుకంటే విదుడు విచారిస్తూ ఉంటే మైత్రేయుడు చెప్తూ ఉంటాడు. ఇక ఇప్పుడు మనం చూస్తూ ఉన్నటువంటి దీనిలో ధ్రువుడు తనలో తానుగా తానెందుకు పతనం చెందాను అనేటువంటి విషయాలను గురించి ఆలోచిస్తూ అతడు భావిస్తూ ఉన్నటువంటి తన యొక్క భావనలను, తన యొక్క తలపులను ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ ధ్రువుడు మరి ఆ భగవంతుని యొక్క దర్శనం తదుపరి విశుద్ధమైనటువంటి స్థితిలో ఉన్నటువంటి వాడు కనుక ఆయన అనుకుంటూ ఉన్నాడు, ఆ భగవానుని పాద పద్మాల ఛాయలో నిలుచుటకు మరి యత్నించడం అనేది సామాన్యమైనటువంటి కార్యము కాదు. మరి అనేక జన్మలలో మహాత్ములు, నైష్టిక బ్రహ్మచారులైనటువంటి వారు మరి ఆ భగవత్ చరణార విందాలను ఆశ్రయించారు. అటువంటిది నేను మరి కొద్ది కాలంలోనే, సుమారుగా 6 మాసముల కాలములలోనే మరి నేను అటువంటి స్థితిని పొంది కూడా మరి ఆ భగవంతుని భావన తప్ప ఆ భగవంతునికి అన్యంగా నేను ఆలోచించిన కారణంగానే నేను పతనం చెందానే. అహో, నేనెంతటి మందభాగ్యుడను. ఎందుకంటే ఒక భక్తుడు భగవతత్వాన్ని భగవంతుని తత్వంలోనే ఉండవలసినటువంటి దానికి భిన్నంగా భౌతికమైనటువంటి భావనలను నేను ఆలోచించాను కనుక నేనెంతటి మందభాగ్యుడును కదా. జన్మ మృత్యు పరంపరలను శీఘ్రమే ఖండించి వేయగలిగేటువంటి, ముక్తిని వసగగలిగే ముక్తి ప్రదాత అయినటువంటి ఆ దేవదేవుడి పాదపద్మాలను చేరి కూడా నేను మూర్ఖత్వంతో అశాశ్వతమైన భౌతికమైనటువంటి కోరికల కారణంగానే కదా నేను పతనం చెందాను. నేను మరి భక్తుడు చేయవలసిన దానికి భిన్నంగా నేను ప్రవర్తించాను అనేటువంటిది ఇక్కడ అతని యొక్క పశ్చాత్తాపము. సో అతడి చింత అంతా కూడాను. మరి వాస్తవానికి జీవుడు యొక్క ఇక్కడ మనకి నిన్న అంతకుముందు శ్లోకాలలో కూడా ఆత్మతత్వాన్ని గురించి, అనాత్మ్యం అంటే ఆత్మను గురించినటువంటి భావన లేకుండా నేను భౌతికమైనటువంటి దేహపరమైనటువంటి విషయాలను గురించి ఆలోచించానే అంటూ, మరి వాస్తవానికి ధ్రువుడు అంత గొప్ప స్థితిని చేరినప్పటికీ కూడా, అంటే అతడు మరి
తన గురువు అయినటువంటి మహావైష్ణవుడు అయినటువంటి విదురుని చేత విష్ణు మంత్ర దీక్షితుడైనప్పటికీ కూడా విష్ణు మంత్ర దీక్షితుడైనప్పటికీ కూడా ఆయన ఆ భౌతికమైనటువంటి భావనలన్నీ కోరినటువంటి కారణంగా, సో ఒక రకంగా అపరాధాలలో ఒకటైనటువంటి ధ్రువుడు అపరాధం కూడా చేశాడు. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్. ధ్రువుడు చేసినటువంటి మనం దశవిధమైనటువంటి అపరాధాలలో ఒకటి అయినటువంటి అపరాధం ఎవరైనా చెప్పగలరా? హరే కృష్ణ. చాముండేశ్వరి మాతాజీ అన్మ్యూట్ చేసుకోండి. చాముండేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభు. అతడు ఆ దేవతల్ని నింద చేశాడు. అంటే తను ఇటువంటి వరం కోరుకోవడానికి దేవతలు ఈర్ష్యతో ఉండి అతని నోటిని అదుపు చేసి ఈ భౌతికమైన కోరికను కోరుకోనిచ్చారు అని. దేవతలు అంటే అందరూ వైష్ణవులే కదా, విష్ణు భక్తులే కదా. పరనింద. ఓకే మాతాజీ, ఇది ఇప్పుడు ఈ శ్లోకంలో వచ్చింది, అంతకు ముందు వచ్చినటువంటిది అడుగుతున్నాను. ఓకే. హరే కృష్ణ ప్రభుజీ. చెప్పమంటారా? అదే ఆధ్యాత్మిక ఆచార్యుని ఆదేశాలను ఉల్లంఘించుట. యా. సో ఇంతకుముందు మనం ఎందుకు ధ్రువుడు ఆ విధంగా బాధపడుతున్నాడు, ఎందుకు పతనం చెందాడు అనేటువంటి విషయాన్ని ఆలోచిస్తున్నాం. రాజేశ్వరి మాతాజీ ఇంకా మీరేం చెప్పు, అన్మ్యూట్ చేసుకో. భగవన్నామాన్ని ఉచ్చరిస్తున్నామని సంపూర్ణ చేస్తూ కూడా భౌతిక బంధాల్లో చిక్కుకోవటం, అంటే ఆయన భౌతికత్వం గురించే కదా అడిగారు ప్రభుజీ. యా, ఓకే మాతాజీ. సో ముగ్గురు కూడా చెప్పినట్లుగా ఈ అపరాధాలు, వైష్ణవ అపరాధం ఒకటి ఇప్పుడు వచ్చింది అది. సో అంతకు ముందు మనం చూసినటువంటి వాటిలో ముఖ్యంగా ఆధ్యాత్మిక ఆచార్యుని యొక్క ఆదేశాలను ఉల్లంఘించడము అనేది ధ్రువుడు చేసినటువంటి తప్పుల అంటే అపరాధాలలో ఒకటిగా మనం చూడవచ్చు. సో ఎందుకంటే మనము ఇంతకుముందు కూడా నిన్న వచ్చినటువంటి విష్ణు మంత్ర దీక్షితుడైనప్పటికీ కూడా భౌతిక లాభములనే కోరినందున ధ్రువుడు చింతిస్తూ ఉన్నాడు అని అనుకుంటూ నిన్నటి క్లాసులో చెప్పుకున్నాం. సో ముఖ్యంగా ఇవాళ కూడా కంటిన్యూషన్లో ఆయన ఆలోచిస్తూ ఉన్నటువంటి విషయంలో తన గురువుని గురించి యొక్క ప్రస్తావన వస్తూ ఉన్నది. నిన్న ఇవాళ శ్లోకాలలో వస్తూ ఉన్నది. కానీ ఆయనకి వాస్తవానికి ధ్రువునికి చెప్తాడు, నీవు ఈ విధమైనటువంటి భౌతికమైనటువంటి పరిస్థితులను గురించి ఆలోచించవలసినటువంటి అవసరం లేదు. ఎందుకంటే అవన్నీ కూడా అంటే ఈ అవమానాలను కానీ మరి ఇతరమైనటువంటి విషయాలను గురించి భక్తుడనేటువంటి వాడు పట్టించుకోవలసినటువంటి అవసరం లేదు అంటూ నారదుడు చెప్తాడు. ఎందుకంటే నీవు చిన్నపిల్లవాడివి, చిన్నపిల్లలు క్రీడల యందు ఆసక్తులై ఉందరు కదా అంటూ నువ్వు అవి చేసుకోవాలి. అలాగే ఇవాళ శ్లోకం భాష్యంలో చెప్తున్నట్లుగా నీవు వయసు వచ్చిన తర్వాత భక్తి యోగమునందు నియుక్తులవై ఆ విధంగా భగవంతుణ్ణి మరి ఆశ్రయించు అని చెప్తారు. అలాగే ఇంకా చెప్తారు ఆయనకి, సో మరి ఈ మానవమానాలు వంటి వాటిని పట్టించుకోవలసినటువంటి అవసరం లేదు. కనుక సమత్వ భావంతో ఉండాలి. అవమానాలకైనా దుఃఖాలకైనా భగవద్గీతలో భగవంతుడు చెప్పినట్లుగా దైవీ లక్షణాలను ప్రదర్శించాలి అని చెప్తే అక్కడ అంటాడు, మీరన్నీ చెప్తున్నారు మంచివే, కానీ నేను వాటిని స్వీకరించలేకపోతున్నాను. నా హృదయం అవమానంతో ఉన్నటువంటిది, నేను ఒక క్షత్రియుడిగా ఉన్నాను అంటూ ఆ విధంగా తనకు లభించినటువంటి అవకాశాన్ని, గురువు యొక్క ఉపదేశాన్ని ఆయన అక్కడ ఉల్లంఘించినట్లు అవుతుంది. ఒక రకంగా ఆయన గురువు ఇచ్చినటువంటి దాన్ని చాలా శ్రద్ధతో పాటించాడు.
కానీ అక్కడ ముందుగా గురువు ఇచ్చినటువంటి గురువు ఉపదేశాలని ఆయన అఫెన్స్ చేసినటువంటిది ఒకటి. అలాగే ఇంకొకటి, చాలా నిష్ఠతోనూ ఆ మహావైష్ణవుడైనటువంటి ఘన వైష్ణవుడైనటువంటి నారదుల వారు ఇచ్చినటువంటి ఉపదేశాన్ని చాలా చక్కగా పాటించాడు. కానీ మరి భక్తిలో చెయ్యవలసినటువంటిది ఏంటి? అన్యాభిలాషిత శూన్యం. సో అంటే భక్తి ఏంటి చేయవలసినది? ఆ దేవదేవుని దాసుడుగాను దాసులుగా సేవ చేయవలసినటువంటిది. కానీ ఆయన వనరించినటువంటి భక్తి యోగము ఎటువంటిది అంటే చాలా శ్రద్ధతోనూ గురువు చెప్పినట్లుగానే చేశాడు. దేనికోసం చేశాడు? భౌతికమైనటువంటి భావన కోసం. ఈ భౌతిక జగత్తులో ఈర్ష్య అంటే ఒక రకంగా చెప్పాలంటే, నా తండ్రి తాత ముత్తాతల కంటే గొప్ప రాజ్యం కావాలంటే వాళ్ళందరికంటే నేను గొప్పవాడిని కావాలి అనేటువంటి ఒక భౌతిక భావన, భౌతిక జగత్తుపై ఆధిపత్యం చలాయించాలి అనేటువంటి భావనగా ఆయన యొక్క ఉన్నటువంటిది. ఓకే, గురువు గారు చెప్పినట్లుగా చాలా చక్కగా ఆ భక్తి యోగాన్ని వనరించినప్పటికీ కూడా అతని యొక్క భక్తి యోగము మిశ్రమమైనటువంటి భక్తి. అందుకే ధ్రువుణ్ణి కనిష్టాధికారిగానే చెప్తూ ఉంటుంటారు. ఎందుకంటే మిశ్రమ భక్తి. ఆయన భక్తి చక్కగా భక్తిని నిర్వహించాడు, కానీ ఆయన యొక్క భక్తిలో ఏముంది? భౌతికమైనటువంటి ఆపేక్ష ఉన్నటువంటి కారణంగా. సో కనుకనే మనం చేసేటువంటి భక్తి, ఇంతకుముందు కూడా శ్రీల ప్రభుపాదుల వారు కృష్ణ భక్తి భావనలో భక్తి యోగమునందు నియుక్తులైనటువంటి మనమందరం కూడా ఈ సమస్త భౌతిక కోరికల నుండి పూర్తిగా వదిలివేయాలి అని చెప్తూ ఉంటుంటారు. ఒకవేళ అలా చెయ్యనట్లయితే ధ్రువుడు ఏ విధంగా అయితే బాధపడుతున్నారో అలాగే మనం కూడా బాధపడవలసినటువంటి స్థితి వస్తుంది అంటూ శ్రీల ప్రభుపాదుల వారు పూర్వపు శ్లోకం భాష్యంలో చెప్పినటువంటి విషయాన్ని కూడా చూసాం మనం. సో కనుక ఇక్కడ ధ్రువుడు చక్కటి భక్తి యోగాన్ని వనరించినప్పటికీ కూడా ఆ భక్తి ఫలాపేక్షతో కూడి ఉన్నటువంటిది. కానీ మనకి భగవద్గీత అంతటా కూడా భగవంతుడు చెప్తూ ఉన్నటువంటిది ఏంటి అంటే, ఎటువంటి ఫలాపేక్ష రహితంగా కర్మలను వనరించాలి అని చెప్తూ ఉంటుంటారు. కానీ ధ్రువుడు చేసినటువంటిది మాత్రం దానికి భిన్నంగా ఉన్నటువంటి కారణంగానే అతడు పతనం చెందినటువంటి పరిస్థితి. ఒకటి అపరాధాలు, మాతాజీ చెప్పినట్లుగాను. సో ఇక్కడ ఆ విధమైనటువంటి అపరాధాలు, భగవంతునికి అన్యంగా అతడు ఆలోచించినటువంటి కారణంగా, అన్యంగా అంటే ఇదే ఇక్కడ తన తండ్రి తాత ముత్తాతల కంటే కూడా గొప్ప రాజ్యం కావాలి అనేటువంటి ఒక భావనతో భక్తి యోగాన్ని చాలా చక్కగా నారద మహర్షి చెప్పినట్లుగానే అతడు చేసినటువంటిది. సో ఇంకా తన కారణాన్ని తెలుసుకుంటూ ఇక ఆయన ఈరోజు శ్లోకంలో అంతకుముందు దాంట్లో తానెంతో మందభాగ్యుడిని, మూర్ఖత్వంతో మరి నేను భౌతికమైనటువంటి భావనలలోనే ఉండిపోయాను అని ఆలోచించడమే కాకుండా ఇక ఈరోజు మరికొన్ని అంశాలను అతడు ప్రస్తావిస్తూ ఉన్నటువంటిది మనకి చూపబడుతూ ఉన్నటువంటిది. ఎందుకంటే సాధారణంగా మనము ఈ చేసేటువంటి వీటిలో ముఖ్యంగా మనకి త్రివిధ తాపములు అని చెప్పబడుతూ ఉంటుంటాయి. ఆధ్యాత్మికము, ఆది భౌతికము, ఆది దైవికము అనేటువంటి 3 రకాలైనటువంటి తాపాలకు మనము గురి అవుతూ ఉంటుంటాము. సో అందులో ఒకటిగా ఇక్కడ ఉండేటువంటి తాపాలలో ఒకదాన్ని ఇక్కడ మనకి ధ్రువుడు ప్రస్తావిస్తూ ఉన్నటువంటిది అంశాలు. హరే కృష్ణ. ఈ 3 తాపాల గురించి ఒక వర్డ్లో చెప్పగలిగేవారు ఎవరైనా? హరే కృష్ణ.
హ్యాండ్స్ రైజ్ చేయొచ్చు. హరే కృష్ణ. చాముండేశ్వరి మాతాజీ. క్లియర్ గా అడగరా ఆ ప్రశ్న? మాతాజీ, ఆది భౌతికము, ఆధ్యాత్మికము, ఆది దైవికము అంటే ఏంటి అనేటువంటిది అంటే ఆది భౌతికము అంటే ప్రకృతి పరంగా, అంటే ఈ లోకంలో మనకి ఎవరి వల్లైనా కలిగే తాపాలు, ఇబ్బందులు. ఆది దైవికము అంటే భగవంతుడి సృష్టిలో జరిగినవి, అంటే తుఫానులు, భూకంపాలు అలాంటివేవేనాను. ఆది భౌతికము. ఆధ్యాత్మికం అంటే అది నేను సరిగ్గా చెప్పలేను ప్రభు. ఓకే మాతాజీ. చాముండేశ్వరి, చంద్రావతి మాతాజీ. ప్రభుజీ, మాతాజీ చెప్పినట్టు కరెక్టే ప్రభుజీ. ఆధ్యాత్మికం అంటే మనలో మనకి మాతాజీ ప్రభుజీ, అంటే మనకు మానసికంగా మనము భయాలను తలుచుకొని ఆందోళనని మనము భీతి చెందడం అని అనుకుంటున్నాం. ఎస్ మాతాజీ. హరే కృష్ణ, ధన్యవాదాలు. హరే కృష్ణ. సో మనకి ఇక్కడ మనకు సాధారణంగా మనకు కలిగేటువంటి ఆటంకాలు 3 రకాలుగా చెప్తూ ఉంటాము. ఆధ్యాత్మిక తాపము. సో ఈ ఆధ్యాత్మిక తాపము అనేటువంటిది ఇంతకుముందు మాత చెప్పినట్లుగా ఆత్మకు సంబంధించినటువంటి అంతర్గత బాధలు అని చెప్తారు. మనసు, హృదయము, మనోక్లేశాలు, మానసికమైనటువంటి బాధలు. సాధారణంగా మనకు కలిగేటువంటి దుఃఖము, కోపము, లోభము, మోహము, అసూయ ఇలాంటివన్నీ కూడా మనల్ని అంతర్గతంగా కుంగదీసేటువంటివి. ఇవి మన మనసు వల్ల కలిగేటువంటివి చెప్తూ ఉంటుంటారు. ఇక మనకు ఇతర జీవుల వల్ల కలిగేటువంటి బాధలు అంటే సాధారణంగా మనుషులు మన పక్కన అసూయా భావాలతో ఇప్పుడు ధ్రువుడు ఆలోచిస్తూ ఉన్నట్లుగా ఇతర జీవులైనటువంటి దేవతలు, వాళ్ళు కూడా జీవతత్వాలే కనుక ఆ విధమైనటువంటి దేవతల వల్ల నాకు ఆటంకం కలిగింది అంటే ఇక్కడ ఆది భౌతికమైనటువంటి తాపము అంటే మనుషుల వల్ల కానీ ఇతర జీవుల వల్ల సామాన్య సమస్యలుగా మనకి జరిగేటువంటి సమాజంలో జరిగేటువంటి సమస్యలు, ఇక వివిధ రకాలైనటువంటి ఒత్తిళ్ళు, రాజకీయ ఒత్తిళ్ళు, అంటే ఒక రాజకీయంలో ఇంకొకటి చేస్తారు కదా. సో అలాగే ఇక్కడ ధ్రువుడు కూడా దేవతలు నాకు ఓర్వలేకపోయారు అంటూ చెప్పుకునేటువంటిది. ఇక ఆది దైవిక అనేటువంటి ఏంటంటే సాధారణంగా దైవీ ప్రకృతి అంటే సాధారణంగా అదృశ్య శక్తులుగా చెప్తారు, లేదా ప్రకృతి తత్వాల వల్ల దైవాధీన శక్తుల వలన కాల ప్రభావాలుగా చెప్పబడేటువంటివి. సో మాతాజీ చెప్పినట్లుగా ఇంతకుముందు వర్షాభావం కానీ, వరదలు, భూకంపాలు, ప్రకృతి విపత్తులు, అతి చల్లగా ఉండడం, ఇప్పుడు చూస్తున్నాం కదా చలికాలం బాగా చలిగా ఉండడం, ఎండాకాలం బాగా ఎండలు ఉండడము, అప్పుడప్పుడు రోగాలు రావడము, గ్రహ నక్షత్రాల ప్రభావాలు అంటూ చెప్తుంటారు కదా. సో ఈ విధంగా మనకి ఈ తాపాలు ఉండేటువంటి అంశాలు. సో ఇక్కడ ధ్రువుడు కూడా ఆ విధంగానే భావిస్తూ సో ఈరోజు ఈ శ్లోకంలో ఆయన అనుకుంటున్నాడు, ఆయన యొక్క భావన ఏ విధంగా ఉందో చెప్పబడుతూ ఉన్నటువంటిది. మతిర్విదూషితా దేవైః పతద్భిర సహిష్ణుభిః యో నారద వచస్తద్యం నాగ్రాహి శమసత్తమః. సో ఇక్కడ నా అగ్రహేషం అసత్తమః, పరమ దురదృష్టవంతుడైనటువంటి నేను, నా అగ్రహేషం అంటే నేను స్వీకరించలేకపోయాను. ఏం స్వీకరించలేకపోయాను? నారద మహర్షి ఇక్కడ చెప్తున్నారు, యో నారద వచస్తద్యం, ఆ నారద మహర్షి ఉపదేశాలను, గురువు ఆచార్యుడైనటువంటి గొప్ప వైష్ణవుడైనటువంటి ఘన వైష్ణవుడైనటువంటి దాన్ని నేను స్వీకరించలేకపోయాను. ఎందుకు స్వీకరించలేకపోయాను ముందు చెప్తున్నారు అంతకుముందు. మతిర్విదూషితా దేవైః పతర్భి సహిష్ణుభిః. సో ఇక్కడ నేను
ఆ దేవతల చేత కలుషితమయ్యాను. దేవతలు ఆ ఉన్నత లోకాల యందు ఉండేటువంటి జీవులైనటువంటి ఆ భగవంతుని యొక్క వివిధ కార్యాలకు, వివిధ వ్యవస్థలకు అధిష్టానాలుగా ఉన్నటువంటి, అంతే కదా, మనకేదైనా మన స్థానానికి ఎసరు వస్తుంది, మనకేదైనా ఆటంకం కలుగుతుందంటే ఏం చేస్తాం? వాడిని గుంజడానికి ప్రయత్నం చేస్తూ ఉండేటువంటి. సో ఇది మనకి వేద వాజ్మయంలో అనేక సందర్భాలలో ఇంద్రుడు, ఇతర దేవతలందరూ కూడా తన పదవికి ఏదైనా ఆటంకం ఏర్పడుతుందంటే వాళ్ళ యొక్క తపస్సులను భంగం చేయడం. ఎందుకంటే భక్తులు ఆ విధంగా చేస్తూ కొన్ని రకాలైనటువంటి భావంలో వాళ్ళు చేస్తూ ఉన్నప్పుడు ఆటంకాలు కలిగించినటువంటివి మనకి అనేకము శాస్త్రాలలో చెప్పబడుతూ ఉన్నటువంటివి. సో ఇక్కడ ధ్రువుడు కూడా ఆ విధంగానే ఆలోచిస్తూ ఉన్నత లోకాల యందు నివసించేటువంటి దేవతలందరూ తిరిగి పతనం చెందవలసినటువంటి వాళ్ళే. అంటే వాళ్ళ యొక్క స్థానం శాశ్వతమైనది కాదు కనుక వాళ్ళకంటే ఉన్నతమైనటువంటి స్థానాన్ని నేను పోతానేమో, వైకుంఠ లోకాలకు చేరుకుంటానేమో అని నా యొక్క భక్తి ద్వారా, ఒకవేళ నేను నారదుల వారి యొక్క మాట, నా గురువు యొక్క మాట విని గురువు ఉపదేశానుసారము నేను ప్రవర్తించి ఉన్నట్లయితే తదుపరి నేను నేరుగా వైకుంఠ లోకానికే పోతాను. అంటే వాళ్ళకంటే ఉన్నతమైనటువంటి స్థితులను నేను పొందుతానేమో అనేటువంటి, ఎందుకంటే వాళ్ళు కూడా ఎలాగూ తిరిగి మళ్ళీ వాళ్ళ యొక్క ఆ కాలము, వారి యొక్క పుణ్యము అంతా క్షీణించిపోగానే మళ్ళీ మార్త్యలోకానికి వచ్చేసి మళ్ళీ ఇక్కడ ఈ భగవతత్వాన్ని గురించి తెలుసుకుని భగవంతుని యొక్క భక్తియుత సేవలో దాస సేవాభావం తప్ప అన్యముగా ఉండద్దు. అన్యాభిలాషితాస్నుని జ్ఞాన కర్మ అంటూ చెప్పినటువంటి. సో ఈ జ్ఞానము, కర్మ ఇవన్నీ కూడా ఏమీ విషయాలను గురించి ఆలోచించకుండా ఆ భగవంతుని యొక్క భక్తి మాత్రమే, ఆ భగవంతుని యొక్క సేవే, ఆ భగవంతుని సేవకుల యొక్క సేవకుల సేవ అనేటువంటి ఒక భావనలో ఉన్నప్పుడు మాత్రమే ఆధ్యాత్మికమైనటువంటి పురోభివృద్ధి సాధ్యమయ్యేటువంటిది. సో కనుక ఇక్కడ ఉన్నత లోకాలలో ఉన్నటువంటి దేవతలు వాళ్ళు పతనం చెందేటువంటి వాళ్ళు, వాళ్ళ యొక్క స్థానం కూడా స్థిరమైనది కాదు. కనుక వాళ్ళు నేను స్థిరమైనటువంటి స్థానమైనటువంటి ఆ వైకుంఠ లోకానికి పోవడానికి వాళ్ళు చూస్తూ ఓర్వలేక నా యొక్క బుద్ధిని పాడు చేశారు. ఎందుకంటే మన దేహ అవయవాలలో, అందుకే చెప్తుంటారు సాధారణంగా, మనం నానుడి మనకు ఒకటి ఉంది, శివుడాజ్ఞ లేనిది చీమైనా కుట్టదు. అంటే ఆ పరమేశ్వరుడి యొక్క ఆజ్ఞ లేకుండా ఏదీ కూడా జరగదు. సో కనుకనే మన దేహంలో ఉండేటువంటి ప్రతి అవయవానికి అధిష్టానతులుగా ఉంటారు. సో అలా ఉన్నటువంటి వాళ్ళు నా యొక్క బుద్ధిని పాడు చేశారు. సో కనుకనే నేను ఆధ్యాత్మిక ఆచార్యుడి యొక్క ఆదేశాలను పాటించలేకపోయాను. నన్ను ఆగమన్నాడు, దీని గురించి అవసరం లేదు, వైర్యం గురించి, రాజ్యాల గురించి అవసరం లేదు అని చెప్పాడు. ఈ మానవమానాలన్నీ మనకి సాధారణమైనవే అని చెప్పారు. అయినప్పటికీ కూడా నేను మరి ఆ విధంగా ప్రవర్తించలేకపోయానే అంటూ, ఎందుకంటే ఈ వాస్తవానికి మనకుండేటువంటి రకాలైనటువంటి అన్నిటి నుంచి సంహరించేటువంటి వాడు, వాటన్నిటినీ కూడా భక్తి ద్వారా మరి ఆ భగవంతుణ్ణి ధ్యానిస్తే మనకుండేటువంటి తాపాలన్నీ కూడా తొలగిపోగించగలిగేవాడు ఆ నారాయణుడే అని చెప్పబడుతుంది మనకి శ్రీమద్ భాగవతంలో చెప్పబడినటువంటిది. అలాగే మరి ఆ భగవంతుని యొక్క కరుణ ద్వారా అన్ని తొలగిపోతాయి. కానీ ఇక్కడ ఈ ధ్రువుడు ఏం చేశాడు? తాను మరి ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటిది, ఆ భగవంతుని భక్తి యోగాన్ని నిర్వహించినటువంటిది భౌతికమైనటువంటి దాని కొరకే. కానీ ఆ భగవంతుడు ఎంతో కరుణామయుడు కనుక అతనికి ఆయన యొక్క భక్తికి మెచ్చి ఆయన కోరుకున్నట్లుగానే భౌతిక మరియు భౌతికమైనటువంటిది, దాంతోపాటు అతని యొక్క భక్తికి మెచ్చి ఆయనకి ఆధ్యాత్మికమైనటువంటిది, ఆధ్యాత్మికమైనది ఆయన కోరుకోలేదు యాక్చువల్గా. కానీ ఆ భగవంతుడు భక్త వత్సలుడు అయినటువంటి ఆ నారాయణుడు శ్రీహరి అతనికి, ఆ విష్ణు భగవానుడు అతనికి ఆయన కోరుకోకపోయినప్పటికీ కూడా అది ఇచ్చాడు. అందుకే ఇంకా అతడు బాధపడుతూ ఉన్నటువంటిది. ఆ భగవంతుడు
ఉం? మరి ఈ జనన మరణ అన్నిటి నుండి కూడా బయటపడేసేటువంటి ఆ భగవంతుడు నేను కోరుకోకపోయినప్పటికీ ఆధ్యాత్మికమైనటువంటిది ఇచ్చాడు, నేను కోరుకున్నటువంటి భౌతికమైనది ఇచ్చాడు. సో ఈ భౌతికమైనటువంటిది కోరుకోకూడనటువంటిది కదా నేను అనేటువంటి భావనతోను, మరి అలా నేను కోరుకోవడానికి గల కారణము నా దేహ అవయవాలు, మనసు, బుద్ధి, కళ్ళు ఇవన్నీ కూడా. ఎందుకంటే మన ఈ అధిష్టాన దేవతలు పదవులను కోల్పోవలసి వస్తుంది అని కొంత వాళ్ళు చేసేటువంటి సంఘటనలు మనం చాలా చూస్తూ ఉంటుంటాము. సో ఆ విధంగా మరి ఎందుకంటే భగవద్గీతలో కూడా దేవతలందరూ కూడా ఉన్నత లోకాలకు చేరినటువంటి క్షీణే పుణ్య మర్త్యలోకం విశంతి, ఉన్నత లోకాలలో ఉన్నటువంటి వారు వారి యొక్క పుణ్య కర్మలు పూర్తి కాగానే తిరిగి మళ్ళీ ఈ భూలోకానికి రావలసినటువంటిదే. సో ఆ ఉన్నత లోక వాసులందరూ కూడా ఈ ధరణికి తిరిగి రావలసినటువంటిది అనేది భగవద్గీతలో చెప్తూ ఉన్నటువంటిది. సో అలాగే మన దేహ అవయవాలను అవి నిర్వర్తించేటువంటి వివిధ కర్మలను నియంత్రించడము దేవతలు నియంత్రించడం అనేది, ఎందుకంటే అధిష్టాన దేవతలు ఉండేటువంటి వారు. సో కనుక వాళ్ళ యొక్క అనుమతులు లేకుండా మనం కనురెప్పలనైనా కదపలేము అని చెప్తున్నారు శ్రీల ప్రభుపాదులు. అలా కదిపేటువంటి స్వతంత్రం కూడా మనకు లేదు అని చెప్తున్నారు. సో భగవంతుడే ఇంకా మనకి కొంత పరిమితులతో కూడిన స్వతంత్రాన్ని ఇస్తారు. సో మరి అలాంటి ఆ అధిష్టాన దేవతలుగా ఉన్నటువంటి వారు నా యొక్క బుద్ధిని పాడు చేశారు, నా యొక్క ఆధ్యాత్మిక ఆచార్యుని యొక్క ఆదేశాలను ఉల్లంఘించే విధంగా. ఎందుకంటే పరిపూర్ణ శరణాగతి పొందవలసినటువంటిది ఆధ్యాత్మిక గురువుకైనా భగవంతునికైనా. కానీ ఇక్కడ ధ్రువుడు పరిపూర్ణ శరణాగతి కాలేదు, శరణాగతుడు అయ్యాడు. కానీ తానేది ఆలోచించాడో దానికోసమే ఆలోచించాడు. ఒక రకంగా అతను చెప్పినట్లుగా పరిపూర్ణమైనటువంటి భక్తి యోగాన్ని అనుసరించాడు, కానీ ఆయన చెప్పినటువంటిది కూడా చేయలేదు. ఆయన చెప్పిన విధంగానే పాటించాడు, కానీ దేనికోసం? తన కోరిక కోసం చేశాడు. సో కనుకనే అదంతా కూడా ఈ విధంగా నేను ప్రవర్తించడానికి మరి ఘన వైష్ణవుడైనటువంటి నారదు మునికి శిష్యుడైనప్పటికీ కూడా ఆయన ఇచ్చినటువంటి ఉపదేశాలను నేను అంగీకరించలేకపోయాను. కారణము ఆ దేవతలు కుట్ర పన్ని నా యొక్క బుద్ధిని కలుషితం చేశారు. అందుకే గొప్ప వాడైనటువంటి ఆ ఆచార్యుని ఆ ఉపదేశాలను నిర్లక్ష్యపరిచి ఉన్నాను అంటూ ఇప్పుడు అతడు పశ్చాత్తాపం చెందుతూ ఉన్నాడు. ఎందుకంటే ధ్రువుడుకి ఆ నారద మహర్షి కలిసినటువంటి సందర్భంలో అంటాడు, నీ సవతి తల్లి కావించిన అవమానం గురించి కానీ లేదా ప్రశంసలను గురించి కానీ నీవు ఆలోచించవలసినటువంటి అవసరం లేదు. ఎందుకంటే దైవీ లక్షణాల గురించి, అంటే భక్తుల యొక్క లక్షణాలలో ఈ మానవమానాలను నింద ద్వంద్వత్వాల నుండి బయటపడాలి అనేటువంటిది చెప్తారు. అందుకే నీ సవతి తల్లి అన్న విషయాల గురించి నువ్వు అంతగా పట్టించుకోవాల్సిన అవసరం లేదయ్యా, అది కాకుండా నీవు చిన్నపిల్లవాడివి అంటూ కూడా ఎంతో చెప్తారు. లేదు నేను క్షత్రియుడును, నా హృదయం కలత చెందింది, నీ యొక్క మాటలను నేను స్వీకరించలేకపోతున్నాను, నేను సిగ్గుమాలిన వాడినైనాను అంటూ కూడా అక్కడ చెప్తారు. అంతకుముందు మనకి 8వ అధ్యాయంలో వస్తుంది. సో కనుక అంటాడు అక్కడ. మరి అయినా కూడా ధ్రువుడు ఆ భగవంతుని యొక్క వరదానాన్ని సాధించి తీరవలెనని, ఆ భగవంతుని యొక్క వరదానాన్ని, అంటే భౌతికమైనటువంటి కోరికే కదా, ఆ వరదానాన్ని సాధించాలి అనేటువంటి కృతనిశ్చయుడై మరి అతడు ఇంటికి వెళ్ళమని చెప్పినా కూడా నారదుడు వెళ్ళకుండా నేను సాధించిన తర్వాతనే వెళతాను అని చెప్పడం. కనుకనే ఆ గురువు యొక్క ఉపదేశాలను నిర్లక్ష్యపరిచి, సో అపరాధం, ఆధ్యాత్మిక ఆచార్యుని యొక్క
ఆదేశాలను ఉల్లంఘించినట్లయింది ఇక్కడ ధ్రువుడికి. అలాగే సవతి తల్లి చేసినటువంటి అవమానానికి ప్రతీకారం తీర్చుకోవడం. మరి ఒక భక్తుడి యొక్క లక్షణం ప్రతీకార భావన ఉండదు, సమత్వ భావంతోనే ఉండాలి. మిత్ర శత్రువుల ఎడ సమత్వ భావంతోనే ఉండాలి కదా. సో మరి తండ్రి తాతల కంటే గొప్ప రాజ్యాన్ని పొందాలి అనేటువంటి భావనతో ఒక అశాశ్వతమైనటువంటి నశ్వరమైనటువంటి విషయాలను గురించి మొండి పట్టినందుకు ధ్రువుడు ఇక్కడ పశ్చాత్తాప పడుతూ ఉన్నటువంటి విషయాన్ని తెలుస్తూ ఉంది. సో కనుక మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నట్లుగా గురువు యొక్క ఉపదేశమును శ్రద్ధగా స్వీకరించాలి అని చెప్తూ ఉంటారు. ఆయన యొక్క ఉపదేశాన్ని అనుసరించి 4 నియమాలను పాటిస్తూ రోజు జపం చేస్తూ ఆధ్యాత్మికంగా పురోభివృద్ధి చెంది అన్యాభిలాషిత శూన్యంగా ఎటువంటి భౌతికమైనటువంటి కోరికలను కోరకుండా భగవంతుని యొక్క భక్తుల యొక్క సేవకులము అనేటువంటి భావనతో. ఎందుకంటే మనం చూస్తూ ఉంటుంటాం, కొద్దిగా అవకాశం రాగానే ఇక నా అంతటి వాడు లేడు, నేనే దీనికి, లేదా ఏదైనా ఆలయాలకు ఉన్నా లేకపోతే ఎక్కడైనా ఏదైనా అవకాశం లభిస్తే అది నాది అనేటువంటి ఒక భావనతో మనం చేస్తూ పోతూ ఉన్నాం. సో ఆ భావనల నుండి బయటపడాలి అనేటువంటిది చాలా చక్కటి ఉపదేశం కూడా మనకి శ్రీల ప్రభుపాదులు వారిస్తూ ఉన్నారు. ఎందుకంటే ముఖ్యంగా మాతాజీ ఇంతకు ముందు చెప్పినట్లుగా ఇక్కడ ఒక రకంగా సరే దేవతలను నిందిస్తున్నాడు, అది కూడా దేవతలు వాళ్ళ అంతకుముందు కొంత వైష్ణవులే అయినప్పుడు వాళ్ళ నింద కూడా జరుగుతూ ఉన్నటువంటిది. సో ఎప్పుడూ కూడా ఇతరులను నిందించడానికి బదులుగా మన స్థితి ఏమిటి, మనము అలాగే భక్తి భావనలో ఉండవలసినటువంటి తత్వం ఏమిటి అనేటువంటిది. సో ఎందుకంటే భక్తిలో ఈ ఓర్వలేనితనాలు, ఎందుకంటే మనం చూస్తూ ఉంటాం, మనం ఇంతకుముందు చెప్పుకున్నట్లుగా ఈ ఆది భౌతికమైనటువంటి భౌతిక జగత్తులో వివిధ రకాలుగా అసూయ భావాలతో కలిగేటువంటి వాటన్నిటి నుండి కూడా మనం బయటపడాలంటే నామస్మరణమో ఆ భగవంతుణ్ణి. అందుకే భగవంతుడు చెప్తాడు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అని చెప్పబడి అన్ని వదిలేసి నాకు శరణాగతి పొందు అని. సో ఇక్కడ ధ్రువుడు పరిపూర్ణంగా శరణాగతి పొందినటువంటి వాడు కాలేకపోయాడు. ఎందుకంటే తన చెప్పినట్లుగా గురువు చెప్పిన ప్రతిదాన్ని చక్కగా పాటించాడు. సో అలాగే ఇక్కడ కూడా మన భౌతిక జగత్తులో మన యొక్క ఈ లైఫ్లో కూడా సో చాలా మంది చాలా చక్కగా నియమాలు పాటిస్తారు, 16 మాలలు చేస్తూ ఉంటుంటారు. కానీ ఎందుకు చేస్తున్నాం అంటే ఏదో లాభాన్ని ఆశిస్తూ చేసినట్లయితే అది ఎలాగైతే ధ్రువుడు పతనం చెందాడో ఆ విధంగానే ఉంటుంది. కానీ మనం చేసేటువంటిది మనతో ఉన్నటువంటి వైష్ణవుల యొక్క సేవాభావంతో ఇతరులకు గౌరవిస్తూ ఇతరులని మర్యాదగా చూస్తూ ఇతరుల ఎడ మర్యాద అసూయ లేకుండా ముఖ్యంగా. ఎందుకంటే మనకి చైతన్య మహాప్రభులు వారు తృణాదపి సునిచేన తరోరివ సహిష్ణున అమానిన మానదేన కీర్తనీయ సదాహరిహి అంటూ మరి మనకి శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటి ఉపదేశాలను చక్కగా ఇతరుల నుండి గౌరవాలు ఆశించకుండా, ఇతరులను నిందించకుండా, ఇతరుల ఎడ ద్వేషం లేకుండా మనము చేయగలిగినప్పుడు ఆధ్యాత్మికంగా పురోభివృద్ధి చెందేటువంటి అవకాశాన్ని ఉంటుంది. సో అందుకే ఇక్కడ చివరి పారాగ్రాఫ్లో శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, గురుపదేశమును శ్రద్ధగా స్వీకరింపలేకపోయితిని అని. ఆ కారణమున తన చిత్తము కలుషితమయ్యనని ధ్రువుడు పశ్చాత్తాపడుతూ ఉన్నాడు. కానీ భగవంతుడు పరమదయాళుడు. సో పరమదయాళుడైనటువంటి ఆ దేవదేవుడు తన భక్తులు వనరచ్చినటువంటి అపరాధాలను పక్కన పెట్టేసి సో దానికి సంబంధించింది ఇచ్చినప్పటికీ కూడా అతడు కోరుకోనటువంటి దాన్ని కూడా సో
అతడు అనర్చినటువంటి ఆ భక్తికి వైష్ణవుల యొక్క అంటే భక్తుల యొక్క పరమలక్ష్యమైనటువంటి భక్తులుగా ప్రతి జీవుడి యొక్క పరమలక్ష్యమైనటువంటి ఆ ముక్త స్థితిని, ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి స్థితిని కూడా అతడికి వసగబడినటువంటిది. అది ఆ భగవంతుని యొక్క కృప, భక్త వత్సలుడు అయినటువంటి ఆ దేవదేవుడు, ఆ శ్రీహరి శ్రీకృష్ణ భగవానుల వారి యొక్క అనుగ్రహము. సో కనుక మనం ధ్రువ చరిత్రలో చాలా చాలా విషయాలను చాలా సూక్ష్మంతో ఆలోచించి మనం నేర్చుకోవలసినటువంటివి ఎన్నో ఉన్నటువంటివి ఇందులో ఉన్నటువంటి. హరే కృష్ణ.